好咧好咧，今晡就跳到這兜啦。 哦，跳到還好看啊，大家跳到還好看啊。 係啊，𠊎看啊，今年義民節个表演啊，就看恁仔啦。 係啊係啊，係茶無？哎，辛苦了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 。 哎，來來來來，食茶食茶。 辛苦了啊，食茶好啊。 來來來，跳到還好看哦。 看人家啊，雙雙對對啊，正經係啊，只羨鴛鴦哦，不羨仙吶。 哎喲，咩，福春啊，你也有麼个好怨嘆个囉？ 唉，𠊎个兩個妹啊，恁多歲咧，吂嫁啦。 哎喲，該若第二妹麗月仔恁靚，毋係儕儕就相搶。該無就恁仔啊，哎，細个先來嫁，大个慢慢仔打算。老古人有講啊，總愛嫁得好，毋使嫁來早。 啊，做毋得，做毋得。芳華已落，青春無幾度，𠊎妹係个終身大事愛照顧，該大个無打算，細个本本愁苦突出。𠊎个細龍還毋知在何處。 若个二千金名麗月，朋友有難找，親像天頂个月光，若个倈仔命堅強，分你做婿郎，生生世世地久天長。 哎，做毋得！俗話講，長幼有序，阿姊應該先嫁正合體，願天下个有情男女，遽遽成奸雄。 千望萬望，娘頭家人萬歲心願。富春爸你好，阿爸，𠊎轉來咧。 吾倈仔阿強牯啊，從細到大考試都第一名哦，資質優秀，人品又端正。 係啊。𠊎學个係電腦工程， 工作个金飯碗，做事又認真。 𠊎也會係好青年，該時老實，溫和平順，下擺就轉屋下當安穩。 係呀，係呀。哎，福春啊，這麗月仔啦，摎阿強會盡登對耶。 𠊎看啊，你先做麗月个電腦先生好咧啦。 好啊，無問題。 好呀，好呀，好。 窈窕淑女，君子好逑，劉家麗月如此美麗，我也是英俊多金，無人能比。做人要仗義，情場得意，一齣精彩的愛情歌舞劇，當然是帥哥美女才可以，當然是帥哥美女才可以。 哎，劉伯伯啊，𠊎也愛摎麗月做朋友啊！ 毋成意啊！你毋係還在該讀大學咩？你比𠊎麗月細恁多歲呢！ 有麼个相干啊？身高毋係距離，體重毋係壓力，歲數啊，毋係問題啦。 該賣嘴花，𠊎嘛會。咩，福春啊，還係阿強牯摎麗月盡登對。 係啦，𠊎較好啦。 哎，做毋得，做毋得。大个麗君啊，先嫁，第二个麗月正做得嫁。 咩，阿強牯，從細看到大， 有麼个好个啊？ 就是這個意思 嘛。 無誠意。又係你啊！啊！莫一日到暗就黏等𠊎老妹做得無？ 阿爸。 你按呢？你恁早就無帶來了？ 麗君姊啊，你放心啦，總愛有人在啊，𠊎兜細倈仔啊，就會散到遠遠去耶。 你較恬兜啦，回家吃奶啦，𠊎講。 麗君。 阿爸，你做麼一日到暗就想愛摎𠊎兜兩儕嫁出去啦？男人啊，男人，毋過係一對男人。 哎喲，來來來來來來，麗君，來啉茶。个目光裡頭，老虎仔來又無聊，賣菜花來做油條，附近有當家海派，一儕一嘴做無賴，鬼頭那一隻命牌，講起來實在悲哀，碰个鬼仔啉咖啡，講細妹仔談是非，自家老到當生氣，該種樣相親無品。真是軟肉歕面皮，惡做爛事無道理，無聊無知又無知，卑鄙無能無潔恥，無擔當無膽量，堅守理想做鬼做怪，男人算麼个東西？仰般摎細妹仔相比？做麼个女人在外家，𠊎從無見過好東西。無擔當，無膽量，堅守理想做鬼做怪，男人算麼个東西？仰般摎細妹相比？做麼个女人在外家，𠊎從無見過好東西。這世人，𠊎絕對毋會嫁分你。阿爸，哪有當多別樣事情做得使哦？這世人，𠊎絕對毋會嫁分你。 阿姆哀，若所有个細倈全部都罵倒了，這兜細倈仔算麼个東西？哎喲，哎喲，你們不要笑哦，欸，他是在罵你們呢。嘿，福春啊，過來。哎喲，你以前驚餔娘，這下你毋會煞驚哦。 阿姊，你先轉屋下啦。遽行啦，遽行啦。 喲，哦。 遽遽兜啦！ 來囉！ 阿爸，若妹太惡嘛！ 有名个赤查某！係啊，難怪哦，嫁毋出去。 係啊，哪有恁討厭啊？ 就恁樣樣，𠊎正遽遽摎佢嫁出去啦。哦，你兜嘛，同𠊎𢯭跈手，看仰般樣，做得遽遽摎佢嫁出去啦。 𠊎看阿狗沙， 喲，仰般講欸？ 無愛你个啦！ 哎喲， 有名个赤查某，難怪嫁毋出去，在佢看來細倈毋係好東西。 天狗屎个細妹人實在毋知天老地，他永遠會把我們都踩在腳底。老弟弟，老弟弟，實在太潑辣，心中還做得，一同步一家庭，一定愛摎佢嫁出去。 也無問題，該隻細倈仔在哪位？ 好啦，𠊎決定了，該麼儕肯討𠊎麗君啊，𠊎財產个一半啊，就分佢啦！有咧，重金之下必有勇夫。欸，福春啊，將就𠊎兜舉辦一場公開个相親大會，你看仰仔啊？ 好辦法！ 一場公開相親，請勇士來征服大羅馬。辦一場公開相親，請勇士來征服大羅馬。 摎麗君嫁出去，𠊎个財產一半做嫁妝。參加个人可能已多，也可能已少。 參加个人可能已少，也可能已多。 毋知有辦法摎麗君嫁出去。哎喲！ 嫁出去，嫁出去，愛摎麗君嫁出去，嫁出去，嫁出去。嫁出去，嫁出去，愛摎麗君好吧，好吧。 哎，哥哥，你來啊！ 有沒有幫我留位置啊？ 當然嘛有，你是VIP呢。來來來，這邊這邊。 哦，好好好。 食啦，看你是欲可樂，是欲咖啡？ 哎，免。 食。 哎，謝謝。 哎呀，好無聊哦， 都找不到人跟我對打。 看看今天誰在線上。 哎，有了，豬發白。 有誠意。 好，打。嘿，啊， 啊，哎，怎麼辦？怎麼這麼高啊？像我那個麻辣僵屍哎。 你又是個菜鳥，就像我教過那些笨高中生一樣，真是開跑，給你死！ 啊！這樣下去不是辦法，先溜為妙。 哎，怎麼才上線就下線？遜，是。 哎，鍾老師，哎，老師好。 好你個無誠意，你也在這兒？ 是啊，老師，我在這邊玩天二。那你嘞？ 一樣，天二。我在整理寶物，練功順便賺錢。 哦，老師，我跟你說，我剛剛遇到一個怪客啊，段數超高的，我看打不過啊，就只好先下線了。 你太遜了，我剛也遇到一個菜鳥，打不過我就下線落跑。嘿。 不會吧？不會這麼巧吧？ 不會這麼巧吧？難道就是你啊？ 老師，你的代號是什麼？ 鍾發白，你不會就是那個有誠意吧？ 老師，不好意思啊，我就是那個有誠意啦。 太遜了，你根本就是無誠意。 老師，你的段數太高了，根本就打不過嘛。 怎麼樣，考上大學了，很爽啊？ 還好啦。哎，老師，那你嘞？還在我們的高中教書嗎？ 早就沒在教了。 為什麼？ 唉，校長那個死老狗，機車又龜毛，專管一些狗皮倒灶。我對他很感冒，他也覺得我糟糕，我乾脆辭職一了百了，每天泡網咖，快樂又逍遙。 老師啊，我看你光是在網路上賣寶物就可以賺大錢了吧？ 哎，那不算什麼。我想要找個case，超酷、超難，然後最好別人都不會，只有我行，好好的海撈一票，那才叫做本事，是不是啊？哎，幹嘛？你有什麼門路是吧？ 有。喂，關你屁事！超高難度，而且啊，重金懸賞哦。 什麼？包案獎金啊？ 不是啦，大家都害怕，沒人敢做的。 啊，作奸犯科啊？ 不是啦，不是做壞事。 那是什麼？ 是一個有錢的老爸，他要出錢嫁女兒，嫁妹。 嫁妹？嫁妹有麼个難个？ 哦，老師，這你就有所不知啦。有一個超級大辣妹，脾氣超壞無要緊，身高氣傲毋想嫁，大家知著佢就想惜。佢毋係窈窕淑女，翩翩君子也毋敢求哦。 啊，一定是長很醜，長很醜你還叫我去？ 不會啦，她不會醜，嚴格說起來還挺漂亮的哦。 哦，那就是有什麼隱疾，對不對？生理上還是心理上？ 生理、心理都很健康，可能還太健康了嘞。 那為什麼沒人要？ 老師，我剛剛不是說了嗎？啊？她脾氣超壞，沒人愛，發飆起來瘋狂又宇宙。啊，她老爸覺得臉上羞，懸賞勇士想老牛。哈，老師，他要找的是個勇士哦。 勇士？我不就是個勇士嗎？當兵的時候我是魔鬼班長，教書的時候我手段高強。再壞的士兵，我也能訓練起來；再牛的學生，遇到我也會變乖。比比體力，比能耐，看誰的腦筋動得快。比比較快，樣式壞壞樣樣都來。男人的世界裡，我從沒失敗。鋼鐵的意志，我比誰都厲害。我若是在馬戲團那個馴獸師，恐怕連獅子、老虎也會對我磕頭下拜。當兵的時候，我是魔鬼班長；教書的時候，我手段高強。四肢發達，我頭腦也不呆，獨來獨往，我自由自在。從小我就喜歡各種比賽，金獎章、銀獎章我掛滿一排。男人的世界裡，我從沒失敗。鋼鐵的意志，我比誰都厲害。這一次相親大會也不會例外。難道哪一個歐媽我會攻不下來？要大家都知道，我從不會失敗，不管他有多兇悍可怕，我也要叫他變小，乖乖來做我太太。 老師，我們就趕快去參加相親大賽。 走。來來來來來來來，徛來參加相親大會。千里姻緣無簡單，錯過這一擺，機會不再來。有愛有義眾生，鄉村貓咪同可愛，鮮花溫柔的影響，紅門的是開開開。祖公係巴拉阿咪在內，嘛愛提念站佇地。身體發痛啊，著手摎東西全得壞。𠊎每日艱苦難挨，所有人在佢看來就盡失敗。無人敢討，無人敢來愛，只好辦一場相親擂台。無麼个好奇怪，只想摎禮金遽遽嫁分你做餔娘。來來來來來來來，行來參加相親大會，千里姻緣無等待，錯過這一擺，機會又再來。 哎喲，成義，𠊎摎你講過欸，又毋中意阿姊，做麼个愛參加麼个相親大會啊？ 你來，非得摎禮金啊，就愛分劉伯伯知得，你係當有誠意个啊。你看，佢也來咧，當鬧熱啦。 哎喲，麼个當鬧熱，佢無人來參加，係講𠊎被選著，佢仰結煞啦？ 該乜還較好啊，就無人摎𠊎來湊鬧熱咧。 你講麼个啊？ 哎喲，毋會啦，毋會啦，哎，你毋會來啦。哎，劉伯伯， 哎，我是范浩。 仰會到來啊？ 哎，記啦，記啦，請你定定啦。 哦，無，誰？ 來就好，來就好。 𠊎个名安到南四月，今年60零，想愛尋個第二春，人老个心無老，有個阿姊家較好。哈，男大當婚个女大嫁，啊，靠緣分啊，靠緣分，緣分若係到，馬上摎佢討入門啊，討入門。嘿嘿嘿，哎喲，福春哥，福春哥。 蘭四月啊，你來這做麼个啊？ 喲，𠊎來參加相親大會咩。 哎，你發癲係無？你幾多歲人愛討𠊎妹仔啊？ 哎，你聽𠊎來講，若个故事當中啊，也無年齡个限制哦。無恁呢啦，大家好朋友，家有一老就當過寶哦。𠊎有阿姊做餔娘就著了。 哎，不，不甜。 啊，老夫少妻，絕對好，唱一個， 不甜，不甜，唱一個。 哎喲。這位應該就係劉福春先生啦。啊嘛。 這個邊。 劉福春先生，阿伯你好。 你好，請問你係？ 𠊎係鍾有嘉。特別來參加若妹个相親大會。阿伯，你放心，當遽你就會變做𠊎个丈人囉。 恁沙鼻，看你表現啊！ 啊，哦。 嘿嘿嘿，歹勢，歹勢，歹勢。來，來，來，來。哦，恁多人來，係無？好，來，來，這下就來開始了哈。哎，各位鄉親，大家好。 好。 今晡日呢，係𠊎个好朋友劉福春先生个大千金，劉麗君小姐个相親大會，𠊎也來為大家，哎，報名參加个人來擎手。哎，哦，哎喲，咩？哎，阿強喲，你看隔壁个呢，你來這做麼个咯？ 阿爸，毋知啦，你生意講吼，驚無人來參加，𠊎來鬥人數捧人場个啊。你看啊，該生意今擺來參加，生意無擎手。 哎，吳生意啊，你來參加無？無啊，𠊎年紀還細啊，看看啊就見識就好嘛。這隻高毛頭哦，變鬼變怪。哎，哎，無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 。喲，這難死人啊！無，係𠊎看差，也係你行差，你來這做麼个咯？ 𠊎來參加相親大會。 哎喲，你這個老牛食嫩草，知無哈？ 仰般來講？𠊎摎福春恁好啊，𠊎照顧厥妹係應該个。 哎，看著這難死人吼，就一句話啦，黃牛毋鬥人啊，樣相得人啊。 哎，你三兩人講个四樣話，有看無？這麼个身份知無？有錢。 好啦，好啦，好啦，等下看你啦。哎，這後生个難道？ 𠊎係鍾有嘉。有要事了。 謝謝。你係主考官無？ 無錯。 愛考麼个，遽遽來。 這後生个婚姻啊，係愛幸福个話，身體康健盡重要。故所第一項來考體能。 體能？ 著。 簡單。來來。不管是仰臥起坐、伏地挺身、做各種運動，都要先暖身。不管是鐵人三項、馬拉松、路跑、田徑場上，我十項全能。 來呀！ 看我粗壯的臂膀，瞧我銳利的眼神，打籃球我跑遍全場，游泳我橫渡日月潭。 二、三、四，二、二、三、四，三、二、三、四，四、二、三、四，哦耶！ 當兵的時候，我是魔鬼班長。跑500丈，我全連最強。營長推薦我參加師對抗，戰士贏得光榮的勳章。鋼盔、水壺、AC腰帶，我全副武裝，背上還背著大步槍。 一、二、三、四，二、二、三、四，三、二、三、四，四、二、三、四。 追求愛情就像戰場，𠊎早已經準備好。毋管你係麼个角色，𠊎都做得摎你伺候。 一、二、三、四，二、二、三、四，三、二、三、四，四、二、三、四，啊耶！ 毋管你係麼个，有道理可講。愛情可比上戰場，愛情準備好。我整個大膽，我全副武裝。大刀煙硝彌漫，大鬧天地無光。 哎喲，哎呀，恁厲害！ 承蒙大家，承蒙大家。後面个朋友，I love you，謝謝，多謝。 哎喲， 哎，阿爸，這下愛做得去你唱音咯。 無無無無無，還有還有， 啊？ 對對對， 哪有恁簡單哦？無無無無無無，來來來來來來，這下呢來考第二項，哎，第二項啊，恁樣大家都係客家人唱無？哎，客家人啊，最會曉得啊，唱山歌哦。來，第二項來考唱山歌。哎，麼人會來？舉手，會無？曉得無？ 無人會啊？𠊎會。 哎， 𠊎會唱。 咩，難死人咯。 𠊎唱个吼。 哪好無？咩咩咩咩咩，仰仔喲喲喲，咩，你唱哪出來，仰仔飛得出來？ 無聽見哦。 啊？ 也講有道理。啊？ 哪好也哪無啦？ 哪好？ 哦，來來來來， 𠊎講有道。 哎哎哎， 緊張啊咧。 哎哎，小瞧一下。來。做得了。 阿仔， 傢伙， 傢伙會帶來了， 傢伙帶出來。 來。 聽咧咯。 來哦。 聽咯，好，打好个哦。 好。 白菜恁白，佢開呀講我花，老妹恁靚，佢無窮講。三餐食飯，佢有那相思，佢相思，老妹佢忙啊，小胖。 來，好聽，好聽，好聽。好。哎喲，還聽哦。 做得哈。 做得，做得。 還有哦。 啊，還有，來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 。哈。 真無空，个真無空，食飽走走个走西東，台北走到高雄山，看見朋友个大老公，一個當地主，一個當二公，二公搬來搬去，出現一萬光。 哎喲。 阿妹哦，老命險險見主公，人人問𠊎做麼个，因有舊年个六月冬，喊啥上山一個亂火蟲，亂火蟲。 哎喲啦，哎喲，還強還強，本來係你啦，𠊎爸老董10八年个豆腐無半垤咧。 有對你講，𠊎豆腐都加還菜呢。 做得做得做得，你等下等下，哎，福春啊，你看這男詩人吼，會唱，會念，又會念，做得做得。 你媽，無無無無無無，還有還有啦， 來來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 ，這還有第三項哈，哎。這第三項非常个重要哦，這係一隻品德个考驗。這真曉得，等下莫恁樣搶答案。 哎喲，阿爸，你又毋記得咧，𠊎又毋中意你，毋好搶答啦。 記得，記得。 嘿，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 洩題吼。 毋，毋，洩題，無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 。 做得哦，做得，做得了，題目拿來哦。 哎，主考官呢？來，來，來，𠊎這下愛來講一個故事，大家注意聽哦。這頭擺頭擺啊，有一儕人啊，佢名安到阿牛牯。哎喲，這阿牛牯有一日啊，哎，上到山項去劈柴。哎喲，這擺忒咧，毋堵好啊，這斧頭啊，煞跌到河壩項。哎，嘿嘿嘿嘿，這河神呢，擎出第一支金仔做个金斧頭，第二支呢，擎出一支銀斧頭，第三支擎出一支鐵斧頭出來。哎，來了，重點來了，請問阿牛牯到底擇哪支斧頭？哎，哎，哎。 這根本係老狗屎。 哪个老狗屎？係咩？開鬼暗晡个。 大家嘛就講愛選。 選 這斧頭啊！ 堅強答對啦！ 堅強啊！三名講第一題， 是啊，堅強啊！ 選舉無效，選舉無效，你三對一題，三對一題，還有主考官的身份選擇，選舉無效，重新投票，投票， 投票，投啦！𠊎都無你个獎勵品啊！ 啊，沒有。還像老虎嫲哦。 阿爸，你莫聽𠊎想多哈，你哪時答應來辦這个相親大會个哈？ 吳成義就是他嗎？ 是啊，老師，他很兇哦。 太好了，我要的就是他。 食飽啊。 會吧？ 轉去食點茶啦。 李雲。 你都無聊个男人。這麼个時代，還辦這个麼个相親大會啊？無啥女人分人都辦个東西哦，啊？ 毋係，𠊎兜係好男人，𠊎來這位就係追求一個好細妹，麗君。 麗君也是你叫的嗎？請你有禮貌一點，叫我劉麗君小姐。 禮貌啊，不好意思，我忘了帶。你既然叫做麗君，你就應該讓所有的人都可以叫你麗君，麗君，麗君。 閉嘴！麗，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 麗。啊，軍軍軍，對，軍軍。 什麼？ 一聽就是一個很有禮貌、又美麗又有智慧的細妹啊，一個很靚、很靚的細妹啊。Yes，我到處在聽大家，到處在宣傳你的優點，美麗、聰明、有個性。我特地為此來這裡追求你的，嫁給我做我的妻子吧，君君。 哪有人一開口就跟一個不認識的女人求婚的？你到底有什麼毛病啊？ 我沒有毛病，我是一棵穩健的油桐樹，枝葉繁茂，開出滿滿的油桐花。啊，到我的樹蔭下，我讓你乘涼啊。 涼什麼涼啦？你有寫作我也不先看看。現在是秋天呢。𠊎看哦，摎你這隻樹頭哦，剁下來做凳仔。 凳仔有什麼問題？來，坐在我身上吧。 你真是笨驢，一輩子讓人騎。 女人是讓人騎的，你就是個女人。 你想騎我，簡直是在做夢。 你放心，我會溫柔對待你。 胡言亂語最無聊，就像一隻舊鸛鳥。 我是兇惡的老鷹，專門擄獲你的心。 你為什麼粗魯邋遢，讓人看了就想打？ 我外形粗獷，身體衣服都乾淨。 你講話沒有氣質，沒禮貌，像流氓。 我出口成章，得過很多文學獎。 表裡不一，勸你快快滾回去。 我堅強的意志，追求愛情不停息。 啊，死皮賴臉啊！ 真是溫柔又漂亮，我一定娶到你這個美嬌娘。 你不要靠近我，不要靠近我。 我就要靠近你，我就是喜歡靠近你。 我不喜歡你，更不會不會不會愛上你。 睜開眼睛，你就會馬上愛上我。 無聊男子，你少在這裡油腔滑調。 哦哦哦哦，真誠的讚美，謝謝你。 全是自作多情，我全身上下雞皮疙瘩。 如果你會冷，讓我抱著你取暖。 痴心妄想，真是蠻橫霸道。 答應我，禮拜天就跟我去拜堂。不管怎樣，你是我今生的新娘。不管怎樣，我是你今生的新郎。鍾先生，你摎𠊎妹仔， 會恭喜𠊎个小英老，麗君已經答應嫁分𠊎咧，𠊎兩儕一見鍾情。無恁樣哩，這禮拜一來結婚。 𠊎看哈，這禮拜一吼出山啦！結婚啊！ 毋係。為著佢个面子，𠊎兩儕講好咧，在大家个面前愛講反話。故所，佢真正个意思就係，禮拜一愛拍喜事囉！ 來啊！誰怕誰啊？ 幸福个婚姻𠊎到手咧，就恁容易。好，中毒个，好，看對付。 堅強，食茶啦？ 欸，麗兒，承蒙哦。啊，麗兒，壞彩咧，你電腦中毒欸。 啊？恁樣哦？ 欸，無相干啦，𠊎相信𠊎就做得，也交分𠊎就做得了啦。 恁仔細，好得有你𢯭手哦。𠊎啊，正經係電腦白痴。 你做麼恁客氣呢？欸，麗兒，你講到這電腦吼，這電腦吼，係人生活當中一定愛用到个東西。故所啊，你就好好來聽𠊎，好好，𠊎就 Oh my god，恁好聽啊！ 電腦啊，電腦，無電啊，你就no no no！只有音樂才能touch到我們靈魂的最深處嘛。我還會很多種樂器耶，這個吉他小case而已啦。 我說這位小弟弟，麻煩還給你阿姊好無？我看到𠊎兜兩儕已經上天囉呢。 該無影響啊，你人生還有麼个樂趣呢？ 你，將若堅堅 頭真正關心你个，馬上真心對待我。 你像係春天个花 蕊，在𠊎胸懷疲頹。 𠊎心肚想个全係你。 做人愛上心 跳開你个心裡情，想牽著若个手， 莫再自家分𠊎。𠊎會堅持你， 加分𠊎無問題，相信𠊎無問題，總愛知道你在背後，跳開你前面這關係，分𠊎牽著若个手，牽著若个手，愛走若个人生。想愛摎你在共下，永遠摎你在共下。 哎喲，麗兒，欸，你整電腦啦？ 欸欸欸，學吉他比較好吧？ 無啦，整電腦較贏啦。 阿爸， 哎喲， 我先問吼， 都來做麼个啊？ 啊，𠊎兜兩儕， 欸，𠊎兜在這學吉他啦。哦，對。 恁會哦，哦，看毋出恁有音樂天分啊！麗兒啊，跈若姐姐去買兜結婚个用品啊！ 結婚？啊，就愛結婚了啊？ 恭喜啊，恭喜啊！ 欸，恭喜，恭喜！ 做做得，你共下去啊，天初就會注意嘛。 走走走。欸，你阿媽做得，阿媽去。 毋使啦，麼人毋知吼，你總會想愛黏等𠊎老妹定定。毋係共樣？哎喲，兩儕轉去啦。 哦，𠊎就先告辭了。麗君姊啊，像你相信𠊎對你係當有誠意个啊？ 欸欸，麗君姊，𠊎嘛共樣哦。欸欸欸，再見，再見。音樂，𠊎先轉去了。 拜拜。 拜拜。 拜拜。這樣呢？ 拜拜。 拜拜。 吼，較拜託兜仔啦，該一隻吼，做恁仔專門變鬼變怪呢，啊一隻吼又挑剔到像石頭樣仔。 阿姊，你愛結婚了啊？摎麼儕？ 哎喲， 該人啊，安到鍾有嘉啦，美濃人啊，吳承義高中時節个先生哦。 啊，正經哦？ 哈嘛哈喏，麼个真个假个啊？哦，真有人愛，𠊎就無人愛哦。 無啦，阿姊，𠊎毋係這意思啦，𠊎。自家食啊，無細義啊，拿來食啊， 哈囉哈囉，準備點心嘛，人客跈等來咧，啊，毋係，福春啊，時辰愛注意哦。 無問題，無問題，無問題。 係啊，係啊。莫搞紙包欸！哎喲，麼儕聲？哎喲，這麼人个聲音啊，鬧死重樣个咧。 哎呀，搞怪怪。 還鬧熱了，還鬧熱了， 還鬧熱了，哎呀，還鬧熱了，哎呀，去茶下，坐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 ， 來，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 坐，坐。 哎喲，阿寶來了， 哎呀，哎呀， 坐，坐，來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 。 堅強，莫坐得像人客樣啊，愛摎福春伯𢯭手啊。 哎喲，好，好，哎，來咧，來咧，來咧。 來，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 來。 等，等，等，等。 來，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  鬧熱了，鬧熱了。來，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 來。 來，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 來。 哎呀， 來，來，來，來。 哎呀，師傅， 哦，要，要。 哎呀，師傅啊，師傅。 哎，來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 ，坐，坐，坐。師傅，師傅，師傅。好，來，來，來，呀，放來。好，來，來，來，好，放呀哈。來，來，來，來。哎喲，行，行，你兜水分人先哈，看好來哈。好，行，行，你斟茶分師傅食。好，斟茶分師傅食哈。好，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 好。好看無？哎，還鬧熱。 哎呀，師傅啊，師傅，師傅， 還好，還好，還好啦。來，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 既然恁鬧熱吼，來，𠊎嘛來講四句來鬥鬧熱啦哈。哎，來，來。哎，新娘新郎笑連連哦，哈，夫妻一對也做好姻緣哦。早生貴子做名聲好，哎，福春啊，財丁兩旺，哎喲，萬萬年哦。 阿妹啊，師傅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 ， 好啦，好啦，好啦。 哎，仰啊？ 好啦。 哦。 你講四句啊？ 對，講四句哦。 講四句，𠊎係專家。 哎喲，知，知。 呀。福春，哎，聽等啊。 哦。 托盤緣叮噹，哎，祝福新郎並新娘。今日兩時來結婚，過年恭喜狀元郎。 狀元郎。 哎呀，好啊， 哎， 過年狀元。 食茶，食茶，食茶，食茶。 呀，呀，請師傅落去。 師傅，來，來，來，師傅，茶哈，師傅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 。 哦，福春啊，紅包有準備無？有哈，有哈，有哈，有啊，新娘公娘吂來呢。 奇怪哈。 哎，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 吳生呀，你鍾先生呢？ 喂，做麼个看到佢在橫下，𠊎這下手機也無開啊。 你這隻阿不懂啊，你到底有誠意也無誠意啊？ 哎喲，鍾老師啊，佢總係毋照牌理出牌，啊，毋過啊，該來个時間佢就會來个啦。 哎，吳生啊，較緊去看看啊，啊，就有人嘛吼。 好，緊緊緊緊緊， 別別別，看看啦吼。 哎，歹勢歹勢，新娘公跈等來哈。 歹勢哦， 謝大師來了哈， 謝大師來了，謝大師來了。 來了來了，鍾老師來了。 總算來了啦。 新娘公來了。 你呢？ 哎呀，生意也鍾先生呢？ 鍾老師寄來个啦。 哎，遽遽講啊！ 我寄啊。 有个咯。哎，嘿。 夫妻無話，滿面幸福，皮下也無出，來滾滾的，全身上下拉拉雜雜，氣得衝進警察眼睛上，噼里啪啦。 我算你5000塊已經很便宜了，好不好？ 等下，真是三九無力，無見見了來，飛飛動動，忙見我心中暗拉雜，無上黑老虎裡頭，做高嘎啦。 新台幣啦，天幣我不虧大啦。 忙死見我心中暗拉雜，暗用个大漢實在毋係款，暗用个心中一看無毛，暗用个心中一看無毛。 那要看你要ATM轉帳還是要面交啊？啊，轉帳啊？好，好，好，沒問題，沒問題，哎。 滿面幸福，一下也無出來過過，全身上下拉拉雜雜，氣得衝進警察眼睛上，噼里啪啦。 哎，在地上幹什麼啊？喂，你的訊號不太穩定，我聽不到你講話。哎，有了，現在有了，哎，怎麼樣？什麼？喂，我又聽不到了，在哪邊？拜拜。 哎喲，阿不都恁遽遽去看嘛，明白个。 鍾老師啊，你賣寶物應該賺了很多錢吧？ 不算什麼啦，結婚嘛，多賺點錢應該的。哎。 那你身上 有噶。 哎，聰明了。 哦，你嘛幫幫忙，哎喲，你就恁樣不答不起，讓看得咯。 聰明咯，你竟係嫁分𠊎个人，又毋係嫁分𠊎个衫褲同外表。 哎喲，拜託，你恁慢正來，你顛倒都毋記得了。好啦，凊彩。 聰明咯，因為相信𠊎哦，𠊎一定有𠊎个原因，以後你就會知道啊。這下盡重要就係結婚啊，搶好數，搶好數啊！𠊎个禮金呢，遽遽將帶出來。 哦，哎喲，哦，遽遽搶新娘，來來來，哎喲，新娘來了。 哎喲。戴上結婚金紙，今生你係𠊎个新娘。無做無事等𠊎大目標，無提你係細妹人，向阿爸磕頭跪拜，感謝你自細到大个教養。𠊎人生情義已盡，在婚姻个契約蓋下印章。𠊎人牽手今生，暖流直通彼此个心房。我早就換上你的新娘裝，戴上安全帽，你不用緊張。車後面放上你的皮箱，我要帶你繼續回故鄉。我抱你上車，把金飾丟在兩旁，讓全世界看見你是我的新娘。就是這樣，我說這樣，就是這樣，因為𠊎係新郎，今生你係𠊎个新娘。婚禮結束。來者。 欸，等一下，等一下，欸，做麼个呢？酒就愛開始囉。 聰明囉，這件事就交分你了。𠊎兩儕一定在天光以前歸到美濃，大家毋使送了，來者。 哎喲，這樣係新娘摎新郎公毋留下來食飯，咩，福春啊，這千萬个停動，千萬个停動。 飲食間个種種禮教束縛，羈絆毋得兩立，只有相愛个心靈。𠊎个小君君，來者。 阿姊，志聰，你兜無愛留下來哦？ 係啊，真个做毋得留下來哈。 已好，𠊎已歡喜。 做得啦。 𠊎已歡喜你同𠊎商量。公婆相處第一隻就係彼此體諒。𠊎个小君君，做毋得，𠊎兩儕還愛趕路呢。來者。 你仰會恁魯夫啊？ 以後你就會知道𠊎有頂溫柔。 來者！快來！慢囉，慢囉！哎喲，免啊，免白个，免白个啦！𠊎食了恁大，從來吂識看過，這係哪國个文，哪國个？ 哎喲，老嚴重，該毋會交分這好人份啊！哎喲， 你做好事啊，你做咩？做歹你做歹啊！毋過啊，親民總係證明行个厲害。阿痛，阿痛！欸，𠊎个孫仔啊，阿嘉牯啊，吼，佢一儕在臺北孤孤栖栖還多年呢，30零歲囉，𠊎都還愁哦。佢頭過打電話摎𠊎講，佢愛結婚囉，愛討餔娘囉。嘿，阿痛，今晡日佢愛歸來咧。啊，愛開門哦！該个春妹啊，春妹啊，該个妹妹妹，哎喲，該春妹、秋妹、金妹、梅妹、何妹、喜妹，統統出來哦！ 欸，阿姨！ 來啦，來啦，遽遽來咩！摎你講，遽兜啦，遽兜啦，哎哦！𠊎摎你講，該阿嘉牯啊，臺北該隻啊，佢講哦，佢愛結婚了呢！ 真个愛結婚呢？ 係呢，係呢，今晡日愛歸來囉！欸，啊哦，𠊎就知佢愛歸來，卻無問著。啊，你知个阿嘉牯，就恁樣人風一陣咻來咻去。今晡日啊，定著愛歸來。𠊎兜一儕煮一道菜，恁樣來煮傳統个客家大餐哦，好無？好咧！來啊，來啊，來啊，來煮哦！毋係該片啦，係該片，係無？係無？係無？啊！欸，你提到這位做麼个？該冬瓜粉該片意思，係無？來哦，頭一品菜哦！頭一品菜，客家炒肉，三層肉，三層肉，一層皮囊一層醬，皮囊層層緊緊緊溜，勇敢勇敢，趁快上線，風味大餐食咧，心做大哥，跳有美酒。好，來食看。還香哦，好咧，好咧，𠊎第二品菜來囉。第二品菜，美濃豬腳。貴竹筍、三子米，通通起蒜六角米，一同煮燉甜鹹相稱。烏豬腳、羊子腳，滷湯包、鍋包、甜甜，好大鑊，粉油頭水，調有米酒，白糖八角，青蔥辣椒，調黃滾豬肉就過苗。啊哦，好咧。啊哦，恁燒。好咧，好咧，盡香，盡香。𠊎第三品菜來哦。第三品菜，都是炒大腸。大腸皮口熱水，彎彎曲曲八轉飛，麵粉細腸切片成堆。你愛食。 還好，感謝大家个𢯭手嘿。嘿，細義兜，細義兜。欸，無食忒呢，愛等新娘公歸來咧。嘿。喂，阿家姑仰恁前歸來？ 係啊，這頭就愛落山咧。 著啊，為父無差，拜阿公婆。 欸，新娘新公無歸來，第一件事情就愛拜阿公婆。 欸，無拜啊，就無算結婚哦。 係啊，無拜啊，就毋算結婚呢，阿姨。 係咩？ 阿姨， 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 係咩？哎。唉。哦，來坐，來坐，細義兜，細義兜。 哎喲，日頭就愛落山呢。欸，阿姨，阿姨啊，𠊎愛先歸去煮飯呢。 好啦，好啦，無關係啦，無關係。 係啊，阿姨，𠊎乜愛先歸咧。 好啦，好啦，𢯭手歸日了呢。好，莫忒悿嘛，吼，好無？ 阿姨，阿姨， 係咧，好，𢯭手，𢯭手，係，摎佢𢯭手。好，無關係，𠊎自家等，無關係，無關係。家姑哦，這個毛頭。哎，總算到，哎呀，啊，哎，讓讓讓讓，哎，讓開我看車。 哎喲！ 你這隻笨驢只會惹麻煩。 機車它壞了，你要我怎麼辦？ 結婚的第一天，你不該害我這樣慘。 爛機車，我要把它拆成一片片。 不要裝模作樣，快快找回我的皮箱。 皮箱掉了，機車壞了，我無法可想。 馬上找回我皮箱，我現在馬上要回家。 哎，回家？我們在美濃，你的家就在這裡。 我不要在這裡，我不要和你在一起。 結婚的第一天，你這樣實在沒道理。 我今天已經受了你一個氣。 劉麗君小姐，請你控制你的脾氣。 鍾有嘉先生，請不要對我發脾氣。 好男不和女人鬥， 我已經不能再忍受。 欸，阿家姑，嘿，阿家姑歸來哦，阿家姑啊！ 阿媽！阿媽！ 阿媽！欸，來啊，來啊，阿家姑歸來了，等很久啊，阿家姑歸來了。 阿姑！欸，阿姨，你啊，你啊！真合不來。 麗君，好嗎？ 很nice，好不好？哎喲，你仰恁樣个面相呢，你兜？𠊎兜儕騎車歸來，半路車壞忒。 哈？ 𠊎同你講啦， 仰呢？ 麼人像佢吼，對新竹恁呢騎到美濃了，難怪哦，車會壞忒忒。 新竹到美濃係麼个啊？𠊎係5月1日騎車環島一周咧，啊！ 係啦，盡會啦，神經病啊！ 啊，佢就阿不當咩？ 好咧，好咧，機車壞忒做得整，包袱仔跌忒做得買，盡重要个係𠊎兜歸來。 歸來囉！你聽著當悿當枵咧，𠊎兜啊煮很多好食个東西哦，來啊，落去食東西咩？來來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 來！ 欸，你係麼个結束？今晡日啊，新娘愛上哪呢？ 啊？ 係啊，新娘還吂正式過門， 還吂正式結婚，新娘就愛睡新房嗎？也無麼好啦。 欸，佢兜在講麼个啊？發麼癲啊？ 哎，嘛無其他个房間呢。 幹啥？ 幹啥？幹啥？幹啥？ 哎喲，無關係啦，就一夜定定咩。佢乜係𫣆俚自家人啦，來啦，落去啦，無關係啦，無關係啦，自家人。哈？ 這係傳統，無拜堂就做毋得入新房，規矩就係規矩。 你也嘛皮羅斯个規矩啊？哦，有麼了不起呢？無入門就無入門，𠊎同這兜大家講，𠊎連這隻門𠊎都無愛入。 係，恁樣你愛佢睡哪呢？ 禾埕恁大，佢愛睡哪就去睡哪。 哎喲，啊，久哦！你仰轉去呢？你東西毋係毋見忒了咩？ 係啊，該毋知麼人吼，同𠊎東西全部搣毋見忒了啦！𠊎手機仔乜無了啦，𠊎錢包仔乜無了啦，𠊎皮箱仔乜無了啦，𠊎麼个都無了啦！ 係咩？就麼个都無了啊！毋過你還有阿媽咩？好啦，暗晡夜摎阿媽睡好無？ 毋會啦！ 啊哦，嘿，細阿妹啊，麗君啊，你姓麼个呢？ 劉啊。 劉哦，劉麗君欸，盡好聽个名啊。好啦，𠊎摎你講，𠊎去拿兜東西，放這位，想食个時節正食，好無？無關係啦吼。去去去，阿媽食東西，去拿東西啦。哎哦，才過呢。鍾有嘉，鍾有嘉！喂，你同𠊎一聲一聲在這片啊！你同𠊎去！ 𠊎个新婚之夜。呀呀呀呀，愛人歸暗晡難眠。恁仔講暗晡會很凍無？ 會怪有家，忝歸來个。 欸，細妹啊，恁靚哦！ 欸，你有家，蓋好氣哦！ 生來恁白，實在蓋靚啊！ 看來挺好脾氣个啦。啊，著欸，佢係麼个名？𠊎乜毋知。 欸，麗君，佢係麗君。 啊，欸，著个，佢姓麼个呀？ 姓古。 係哈。 姓李。 哎呀。 也姓范。 無佢係姓鄧無？ 鄧！ 鄧麗君！ 哎喲，哎喲，毋係，毋係，毋係，佢姓劉，劉麗君。 麗君，麗君，最多也講兩分，行行講起來，行行講起來，大家都是。 還鬧个細阿妹，你个細阿哥。 欸欸欸欸，恁著，恁著。 好啦，好啦，好啦，佢兜哄起來了，恁樣愛準備分佢進房囉。嘿，趕快去準備啊，遽遽去啊，尋多一點人手來，你兜落去看看該房仔裡，你看該个CD player啊，係無？嘿，欸，該个掛燈个，嘿，來看看啦，裝好未？嘿，大家來𢯭手哦，嘿。好，好，好，嘿，放這位，放這位，嘿，等下啊，等下。你兜裝好未？好咧，好咧，好咧，好嘛，你想好咧嘛？好，好，好，還好，還好。來，來，來。這下𠊎兜愛分劉麗君進房囉。牽等佢行這位。來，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 來。放音樂啊！欸，莫恁遽，莫恁遽。欸，阿家牯，阿家牯。欸，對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 。係呢，係呢，阿家牯，你先，欸，對，對，對，阿家牯，你先落去，你先落去。嘿，𠊎兜毋係分人追，你先落去。莫拿到扶牽哦，好，好來，這下牽佢落去。係咩？好咧，這下麗君進房囉。來，出來，出來，遽遽出來，遽遽出來。𠊎兜愛來拜祖咧。嘿，愛來拜祖咧。好，翻過身來。嘿，恬恬恬，好好好，來，來，來，誠心誠意，誠心誠意。中間迎傳統，理台，莫看𠊎，理台高真祖，理下祖公祖婆，劉麗君摎鍾有嘉，今晡日良辰吉日，完婚望得祖公祖婆保佑佢兜早生貴子，百年好合，夫妻恩愛，一拜，兩拜，三拜，離神哦！欸，好欸，打紙炮欸，這片。好咧，好咧，這下鍾家喜新求劉麗君哦，𠊎兜鍾家人了呢。 來來來，英明啊，英明啊。 欸，你阿哥，有嘉个爸爸係第三个阿哥，有嘉係𠊎第阿哥。 第阿哥，第阿哥。欸。 𠊎乜二姨啊，有嘉个阿哥係老弟个姐仔，有嘉係𠊎五姨啊。 五姨啊，第五个。 六姨啊，有嘉个爸爸係第六个老弟个姐仔。有嘉係𠊎六姨啊。 哎，六姨啊。哎，這个神奇。 哎，有嘉个爸爸第七个老妹，老妹很來氣。 哎，有嘉做个阿姨。 阿姨，𠊎係有嘉个媽媽个老妹。𠊎係三阿姨。 三阿姨，三阿姨，四阿姨，欸，也係，係啊，係啊。 四阿 姑。 五姨啊。 欸，這個，這個。 頭拄六麼个？六姨啊。 哎喲。三四，哎喲，𠊎就會記起來了。哎喲，你莫，你莫，你莫哦。哎喲，會記起來啦，哎喲，會記起來啦，係無？𠊎毋管啦，𠊎轉屋下啦。 啊？這位就係你个屋下，你轉麼个屋下呢？ 𠊎轉外家啦。 哈？轉外家？嘿，哪有恁樣呢？正嫁嫁過來就轉外家，無恁樣人个啦。 係啊，著啊，無這个規矩哦。 係啊，哪會講兩人正規矩个？ 係咩？ 係哦，𠊎係三人呢。 啊，這下愛用心，規矩正講過。 係咩？ 早早去睡啦。 早早去睡啦。 有神。 現在就要回家了啦。 你才壞得恁樣个鬼。 你不要再交通工具哦。 好啦，好啦，哎喲，3日好無？留下來3日。這3日，𠊎兜就來做个客家藍衫，係無？係3日做好來，佢乜就著轉去啊。 等3日，你正正好正歸。 哎。好啊，好啊，裁縫師傅來耶。 係咩？ 來，先用尺寸。啊？你看，像𠊎呢，做這種太緊上面蓋好看啊。 係咩？你好看啊。 Oh my god，我也要穿成這個樣子啊。 對呀，對呀，你做藍衫會當好看啊。 係咩？哎，劉麗君，你幹什麼你？ 是你們在幹什麼吧？我要回家了啦。 回什麼家？這就是你家。 哎喲，莫恁惡啦。 為什麼我跟你說了那麼多次的話，你老是聽不懂啊？ 你現在去跟阿媽道歉，去。 那你什麼時候跟我道歉？ 是啦， 我為什麼跟你道歉？ 你為什麼不跟我道歉？ 啊？ 這一路上你都是自以為是，你根本就不管我需要什麼。 你真的知道你需要什麼嗎？你需要接受一個人對你的愛。 你愛我什麼？你怎樣愛我？你只看見你自己。 你還不是一樣？ 我以為你跟其他男人不一樣欸。 我為你做的這一切都是因為愛。 愛，哼，那真是天底下最好的理由。 對我來說，愛你不需要理由。可是我發現我為你準備的這一切，你一點都不在乎，你根本就不需要我的愛。阿妹。愛蓮就來蓮啊，莫嫌咧阿哥啊，阿無錢啊， 𠊎台北還有三間店啊， 𠊎高雄咧，還有10甲田啊。該愛係仰般形个情感？係毋係因為有愛，所以孤單？佢係毋愛𠊎，還係𠊎毋了解佢，想愛征服佢，無想到變恁樣，從來毋知麼个係失敗。𠊎个心中全係迷濛。為了愛情當作比賽。 假使已經感覺到， 假使一切都係為了愛，就毋該讓彼此受到傷害。 哼！你係一隻大學盲畢个學生仔，自家就還愛掖愛畜，你憑麼个照顧你个一生人啊哈？ 嘿，你啊，第一个總係知好研究電腦个戇牯啦！第二啊，總會偷來來去做事情啦！仰般有好分你个希望个未來啊？ 哦，不切實際啦！ 你無懷抱夢想个能力啦！ 你總係追求愛情，若愛情哦，忒虛假个啦！ 哼，你呀，總會陷入婚姻个墳墓啦！ 哎喲，好咧好咧，莫冤家咧啦！無這般啊，你兜啊，講出你自家優點分𠊎聽，𠊎自有主張。同時啊，𠊎替𠊎另外个選擇，恁樣好無啊？ 好！ 𠊎從細到大功課樣樣好，這下个科技是因為薪水也當高，頭路十個鐘，電腦工程師。 𠊎屋下在紐約當有錢，雖然𠊎仰𠊎也毋會毋知上進，𠊎討音樂，主修violin，摎clarinet。 哈哈，10歲我就開始作曲囉。 大家都叫我莫扎特。 我的人生觀就是積極和勇敢。屋下有錢總得4萬，煞猛打拚贏過吹風空談。 𠊎已經規劃好人生个哪一個階段。 退休以後，鄉下還有時間。 你也嫁分𠊎。𠊎就做得共下到天后，个茱莉亞音樂學院，茱莉亞音樂學院。 茱莉亞音樂學院，該好音樂个天堂欸！ 茱莉亞音樂學院囉。 妹啊，哎喲，看來啊，你已經做好你个選擇囉。 阿爸，毋係恁仔啦。 麼个毋係，曉你啊，枵鬼加細義啦。啊，𠊎講啊，恁樣啦，你摎成年年紀啊，差一息啊，該毋係問題啦。 係啊係啊，這係毋係問題嘛。 𠊎，哎喲。 成年啊，準備做新郎囉。 你个 哎喲，來來來，哎，你來參詳个結婚个事情，來來來來來來。堅強啊，歹勢吼，妹出去界定啊，𠊎知啊，你係當好人才啊，希望呀，遽遽尋著你个好姻緣啊，吼，哎，你送你一下哦，來，哎，哎，哎， 哎，做主吧。 阿爸。 你做這隻決定， ，𠊎就當失望。 堅強！啊，仰會變到恁樣？你毋知，𠊎心肚有幾愁哦！若个決定毋係，哎喲，𠊎毋知啦！ 𠊎考慮清楚啊，這係終身大事呢。仰仔，你決定了係無？哼，好啊，恭喜你啦！ 堅強，堅強，熟識恁久了，你應當會看得𠊎結婚正著啊！希望你來做伴郎。 你到底在想麼个啊哈？麗月，你明明知𠊎恁中意你，你竟然愛𠊎目金金仔看等嫁分別人！ 堅強！ 好了，毋使送了，𠊎自家會走。 堅強！到底係麼个原因，害事情變到恁樣？最後講个選擇，其實毋係內心真經个主張。一個係誠懇老實的工程師，一個係聰明機靈的富家男。到底𠊎應該選麼儕？牽著𠊎走向紅地毯的那一段。結婚啊，結婚，同一個男人，共下過日。會不會有很不同的生活習慣？會不會有一天他另結新歡？到底𠊎應該愛仰般？到底𠊎應該愛仰般？𠊎這隻決定對毋對？選擇會毋會後悔？𠊎个當日到底應該選麼儕？月亮又昏又歸，人生有一顆心也滿足。愛情不是一個大道理，就算愛，都有主見。讓𠊎知係毋係美好姻緣，今夜𠊎會徹夜難眠。阿姊，從今後，從今後，從他山之石變成兩人世界。莫聽再多。阿爸。 哎喲，著恁等哦。 係啊，這是定做的。 哎呀，哎呀，毋會啊，哎，𢯭手看啊，來看看，當靚哦，幾貴咧，恁靚啊，承蒙啊，承蒙啊。𢯭看啊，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 放來，哦，好， 係啦，紅吱吱个啦，哦，一派頭啦，一派頭啦。 阿婆來囉。 恭喜恭喜，一派頭啦。 哎喲，自家坐啦，哦，好啦。哎，所以啊，𠊎講哈，等下新娘會到來過來，你哦，去該兜。新娘到這兜哦，新娘。 笑啦。 麼个事情？ 好个啦，毋使看啦，人家就無愛啦，𠊎單單講同樣想。喂，𠊎單單尋阿姊，鬧騰鬧騰个。 哦，你講麼个啦？ 哎喲，當多。 咩好心分人心个。 哎，看看啦。 哎喲啊， 哎喲，哎， 不屌你咯。 哎，坐等，坐等，坐等，哎喲，哎喲，哎，看看，哎，哎呀，哎喲，今晡日哎喲，當靚啊！哎，承蒙你兜哦，哎喲，恁功夫來𢯭手啊，係啊，哎喲，來生啊，哎喲，承蒙你啊，哎喲，今晡日啊，無，哎，恁多人來啊，真係大家，大家來嘛，無好哈，哎，來來，承蒙，哎喲，恁多阿細阿姊啊，哎喲，佢兜看啊，承蒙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 哈，哎。當久無看到佢。 好，先生，哎，拜堂个時間到了。 好，好，𠊎知，𠊎知，好，好，準備，哎，準備，準備啊， 準備哦，準備，準備。 哎呀， 這下𠊎宣布，結婚典禮開始。 來來來，哎，阿姆哦，還鬧騰哦！ 哎，幫忙多，哎，你先坐，快點，快點，啊，承蒙啊，承蒙，承蒙。來來來。靚哦。 在法官个見證下，𠊎愛來問新郎新娘。新郎，你願意誠心誠意討你个為妻，照顧佢一生人無？ 𠊎願意。 新娘，你願意加分誠意，一生人摎佢共下到老無？ 𠊎， 哎，你啦，大家等講話。 佇這位簽名。 啊？這係麼个啊？ 結婚協議書，愛討𠊎進前，請先簽這份結婚協議書。 哼，看過，簽名就表示𠊎100%个誠意嘛。 哎，看清楚正簽，這係對細妹人婚姻个保障。 第一條，第一條，第一條，第一條。老婆洗澡時要量好水溫，抓癢擦背， 抓， 不得有貪圖私慾之行為。第二條，第二條，第二條，第二條。老婆血拼時要勇於付款，多所鼓勵，不得有不情不願之行為。什麼啊？第三條，第三條，第三條，第三條。老婆上菜時要讚不絕口，多吃幾碗，不得有挑食挑菜之行為。第四條，第四條，第四條，第四條。老婆睡覺時有炎夏山風寒冬暖被，不得有養夫這非人行為。第五條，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 老婆給錢時要含淚感激，省吃儉用，是，不得有奢侈浪費之行為。第六條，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 老婆無聊時要搏命演出才藝娛親，不得有老無所為之行為。幹什麼？第七條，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 老婆訓誡時要兩手貼緊，立正站好，不得有老無所為之行為。第八條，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 老婆犯錯時要引咎自責、自攬黑鍋，不得有連累老婆之行為啊！第九條，第九條，老婆晚歸時要耐心等候，歡顏以對，不得有大發雷霆之行為。第10條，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 老婆不在時要朝思暮想，守身如玉，不得有偷雞摸狗之行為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 。 簽名。 阿姆哀啊，這係麼个結婚協議書啊？我怎麼簽得下去嘛？ 看清楚正簽哦，簽好了，就做毋得反心。 麗英啊，𠊎已經開始知著了，有一息仔反， 反，反心。你个愛還吂開始，就已經反心。吳成義，你， 吳成義，你這隻無誠意个東西，𠊎簽係無？𠊎簽。 哎，半路又出一隻長毛钉無？ 哎喲，阿強哥，你係惜佢个話吼，就摎佢簽落去毋怕啦。 啊，對對對對對。 賴建強加油！ 加油！ 王建民加油！ 加油！哦，這正經係愛情大考驗哦。 哈，考驗啊！ 嘿。 𠊎交往恁闊囉，𠊎就毋曾聽過恁个話事喲。假講出來哦，亂嚟嘛，假無仰仔聽得識。 好个啦，好个啦，哎，看下去，看下去啦。 看下去啊。 麗英，照顧你一生人，係𠊎个心願。就算這个協議書有千條百條，𠊎也毋會怨嘆，就當做係𫣆俚兩儕愛情个宣言。 正經哦，你正經願意簽？ 嗯。富春爸，𠊎討麗英做餔娘。哎，你放心，𠊎會照顧佢一生人。哦，𠊎簽好了。 哎喲， 福春，你講若大隻个妹厲害啊，吂得勢啊，若細隻个妹哦，還較強強，還較厲害。 無無無無無，無，哎， 𠊎強哥嘛還強哦。 較強啦，簽落去毋強。 好強啊，你做大使過啊！𠊎正24歲啊，還常常恁樣分人討死死啊！ 哎喲，實在會分人罵死哦！𠊎大个細人都發癲呢，這滿細个鬧雙胞啦！哎喲， 劉伯伯， 佢就難耐。 這份結婚協議書啊，正經太難咧，𠊎正經耐毋過啦，你趕緊退讓，你趕緊退讓。 阿爸，𠊎想愛一個真心愛𠊎个人，堅強，願意簽這份協議書，𠊎願意嫁分佢。𠊎愛嫁分佢。 哎，哎，好啦，哎呀。 那就無愛簽啦。哈，你簽落去麼个事都無，來去，等下同病相憐，毋使恁呢看。𠊎等下尋細阿妹，鬧鬥鬧鬥，來去。 哎喲。 愛啦， 愛啦。嘛較好簽啦。 阿姊， 轉來了。 阿爸。 哎喲， 實在很好笑呢。該以前吼，簽這大家樂，簽六合彩，仰啊？這下連結婚都簽這協議書哦。 阿姊，你仰轉來哦？ 欸，𠊎老妹結婚，𠊎做毋得轉來哦。啊， 做得做得， 佢做得，做得。 𠊎摎你講个年代啊。 欸，該𠊎較早轉來做得無？ 哎喲，做得啊。 做得做得。 𠊎贊成，𠊎贊成。 戇老妹，該結婚吼，係靠一張紙哦，真个就分人打死死啊！ 該愛講麼个啊？ 真愛个化身，係在兩個人个心，互相透視對方个心，互相體會對方个情，真愛毋係幻想，真愛毋係心愛，毋係欣賞。係兩個人个彼此醞釀，包容尊敬。係內心个相互感應，真愛係幸福个。 該幸福係麼个？幸福到哪位？ 幸福看毋到，幸福也摸毋到，幸福係回憶，幸福係enjoy，幸福係你親愛个人，也親愛等你。 幸福係愛分心愛个人歡喜，吉祥善事，共下歡笑。吉祥善事，難得你點點好意个聲音。 幸福係在佢身邊，感覺同平靜。幸福係分佢攬等，感覺到溫暖。幸福係樂个時節，做得在公園手牽手，兩儕唱山歌。 係啊，有道理哦。該兩儕樂个時間，共下唱山歌啊，該人生中啊，最幸福个事情啦。 啊，著了，阿爸，𠊎有帶自家浸个酸梅吼，佮豬籠粄，啊，分吼來請大家食囉。 哎喲，還好啦，還好啦。哎喲，𠊎做得話較窮啊。 係，做得啦。 這擺轉來係變到還溫柔个喲。 哎喲， 啊，你幾親切咧。 實在啊。 哎，等一下，哎喲，有麼个味道呢？味道到，也香， 快遞到。翻山越嶺，春風一路重聽，紫微雲送呀家去吧，迷失家有在東前路上，叮嚀該門子，原來麗君天生好手藝，建築超差第一名，大包細包變聰明。儕無懷疑，無著驚，孝順自家好餔娘，當知毋愧就係李君。 哎呀，正經係你做个啊？ 哎呀，爸，這一駁仔吼，𠊎又愛食酸个東西哦。 𠊎个小君君最近好食酸个東西，發生麼个事情，大家都看得到。 麼个酸？ 阿爸，你做阿公个啦！ 哎，𠊎做阿公个啦！ 無錯啦，也安到雙喜臨門哦。 堅強。 哎，你呀，你呀。 麗月就交分你囉。 好。好啦。